Hello guys, welcome to a new video. It CS ఆడినాం పీసీబీ వస్తే బ్లడ్ ఏడింటికి అట్లా నుంచి 9 దాకా నేను ఆడేటిన టైంలో అయితే బాగా వచ్చారు కదా. 7 నుండి 9 దాకా పెడితే నన్ను ఇంటికాడ వేసేస్తారు. ఇంకా నేను వెనకాల ఎన్ని వస్తున్నాడు చూడు. నీకు వెళ్ళాను కొట్టలేదు తెలుసా నేను. ఇది నాకెళ్ళి అందుకే కొట్టేసుకున్నాను. ఏడాబ్లం వచ్చిందా? ఏడాబ్లం ఎవరికైనా ఏడాబ్లం వచ్చిందా? విఎస్కి వచ్చిందా? విఎస్కి ఇచ్చండి. విఎస్కి టుంగ్ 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 మా ఒక్కడే మిగిలి ఉన్నాడా? ఎక్కడున్నాడు? స్పీడ్ గాడి కొట్టేసాడు. స్పీడ్ వా ఫుల్ ఫైర్. స్పీడ్ గా సిఎస్ ప్లేయర్ అనుకుంటా. మన సిఎస్ ఆడితేనే బాగా గ్రిప్ వద్ది గేమ్. అలాగని ఎప్పుడు సిఎస్ ఆడకూడదు. లేకపోతే ఎక్కడ వచ్చేస్తారు పిచ్చిగా. దరిద్రం అన్న 2 సార్లు వచ్చాడు హ్యాకర్. మనం ఆడం. ఇప్పుడు పుష్ చేస్తే బాగా ఫాస్ట్ గా పెరుగుతుంది ర్యాంక్. పుష్ చేస్తావా? 300 సార్లు అంటే గ్రాండ్ ఇప్పుడు M1 అన్నది చెక్కేస్తాడు. M1 వెనకాల వచ్చేస్తున్నాయి చూసుకో అన్న అక్కడ. వచ్చేస్తున్నా నా దగ్గర అన్న, మీ దగ్గర Resources here. ఈ మ్యాచ్ మీరు కొట్టకపోతే వేసుకోవడం ఉంటుంది. మీరు కొట్టకపోతే మ్యాక్సిమం మీరే కూడా ఎత్తారనుకోండి. బూటుగల్లా ఉన్నారు వాళ్ళు. చాలా బాగుగా ఉన్నారు ఒక్కొక్కళ్ళు. ఎక్కడ ఒక్కడ కనపడతలేదు. ఇద్దరు కలిపి కొడతాడు. ఇద్దరు కలిపి కొడుతున్నాడు. సైడ్ వెనకాల చూసుకో బ్రో. ఫ్లాష్ మ్యాన్ ఒక్కడే ఉన్నాడు డెజర్ట్ తీసుకొని. సూపర్ హెడ్. ఏమిరా బాలరాజు, సూపర్. ఏంటి మ్యూజిక్ వస్తలేదు? వచ్చింది కదా. సరే గైస్, నెక్స్ట్ అయిపోయింది. టాటా, బై బై, సీ యూ గైస్.